มันแอบไปกินเหล้าบักห่าหน้าแหล่นี่ มึงว่ากูบ่ฮู้ติ สิมาบวชจั่งใดมึงบ่อด ดำคือถ่าน มึงรู้จักบ่ มึงตายทั้งเป็นบ่แฮงแล้วเด้ หลวงพ่อให้โอกาสทุกคน แต่ว่าตัวเองต้องให้โอกาสตัวเองเด้ อดเอา ข่มเอาตั๊ว เขาเอามึงมาถิ่มเด้ มึงบ่ฮู้จักบ่ เขาขี้เดียดมึงคักแล้วเด้ หลวงพ่อนี่คือเอาไว้อยู่ รู้จักบ่ล่ะ ยังให้โอกาสอยู่ มีอยู่ดอก ภิกษุติดเหล้านั่นน่ะ พระนาคิตะลาวก็มักกินเหล้าคือกันนั่นแหละ แต่ว่าเขาคันสำเร็จสมาบัติ 8 อภิญญา 5 ปราบพญานาคก็ได้เด้ แต่ว่ามึงนี่ถืกพญานาคปราบ มึงรู้จักบ่ บักหน้าแหล่ มึงคิดไว้ ออกไปหากิน มึงคิดว่ากูบ่ฮู้ติ ไปเฮ็ดงานนำพ่อใหญ่นายตั๊ว ฆ่าเวลาไป ยังบ่ได้คิดมาก พุ้น พ่อใหญ่นายสั่งหยังให้เฮ็ด เฮ็ดนำเพิ่นนั่นน่ะ จะ ความเคยชิน นิสัย นิสัยเอาแต่ใจ นิสัยเห็นแก่ตัว ยกเหตุผลอ้างนั่นอ้างนี่ ขี้คร้าน อยากได้ดี มันบ่มีดอก เด้อ อดเอาตั๊ว ฝ่ามือได้บาดนี่ ลูกพี่มึงกูก็ฝ่ามือใส่มาบ่แฮงแล้วเด้ กูเอามาฝากนั่น หึงมานำกัน บักห่านั่นก็เลย เดี๋ยวต้องด่ามันไปทางนี้แหละ โกนหัวไว้ทั้งสองนั่นแหละ ถ้ามันได้มือแล้วก็จั่งโกนซ้ำอีกดอก ถ้ามันยาวก็ดี นั่นแหละ อย่าออกไป ผู้ใดก็อย่าเอารถให้มันเด้ ถ้ามันย่างก็เคาะหน้าแข้งมันไว้ พวกบ่ฟังความนั่นน่ะ พวกบ่ฟังความหลวงพ่อ บ่พิจารณาให้ละเอียด แต่ละคน แต่ละคนที่ออกไปน่ะ รู้สึกว่าได้รับเคราะห์กรรมเบิดนั่นแหละ หมายถึงกรรมมันให้ผลตอนนั้นตอนนั้น คืออันทิดจุกจั่งซี้ สายัณจั่งซี้ เห็นบ่ล่ะ เพิ่นว่าเนื้องอกในสมอง ทิดจุกกะไปเฮ็ดรถชนกันอิหยังดะ กรามหัก สิบ่เสียเงินเป็นล้านพุ้นติ ลองเบิ่งได้ไหมวะ บอกว่าหลังปีใหม่ หลังปีใหม่มันยังบ่ฟัง สิให้ไปเว้ารายละเอียดอยู่หั่น มันก็เอาเหตุผลมาเถียงคือเก่านั่นแหละ จักบ่ล่ะ หลายๆ อย่างก็พากันคิดพิจารณาเอานั่นเลย นั่นแหละ ถึงว่าพิจารณาเอาว่าเป็นหยังคือให้ไปเที่ยวนั่นเที่ยวนี่ การให้ผลของกรรมนั่นน่ะ มันเป็นเรื่องที่สลับซับซ้อน ต้องมีความละเอียดอยู่ วัฒนกุมารสิตายภายใน 7 มื้อจั่งซี้ เอาไปหาให้ผู้ใดให้พรว่าอายุ วัณโณ สุขัง พลัง ก็บ่มีผู้ใดให้ เมื่อมาหาพุทธเจ้า พุทธเจ้าก็บ่ให้ พุทธเจ้าก็บ่ให้พรเด้ พุ้นไปให้พรคนเฒ่าใกล้ตายพุ้น บัดเด็กน้อยเกิดใหม่คันบ่ให้ นั่นแล้ว คือเพิ่นฮู้ว่านี่ผู้นี้ถึงอายุแบบนี้แบบนี้แล้ว เพิ่นก็เลยเอามานอนไว้ในระหว่างพระทำวัตร เว้าง่ายๆ พระเพิ่นเข้าทำกิจกรรมสงฆ์ ร่วมสวดมนต์ทำวัตร หรือสาธยายคำสอนพุทธเจ้านั่นแหละ แต่กี้ก็เอาเด็กน้อยมานอนไว้ในระหว่างท่ามกลาง ยักษิณีอันเป็นคู่อาฆาตกัน บ่อาจสามารถสิเข้ามาในวงล้อมนั้นได้ ผ่านไปใน 7 มื้อ อายุยืนเลย เลยเอิ้นว่าวัฒนกุมารผู้มีอายุยืนจนถึง 120 ปี ได้ 7 ปีเพิ่นก็บวช บวชแล้วเพิ่นก็บรรลุอรหันต์ แต่นั่นแหละการให้ผลของกรรม มันก็มีในเวลานั่นแหละ จั่งว่า ถ้าผู้ใดบ่อยากให้มารตลอดทั้งกรรมเก่าเข้ามาให้ผลได้ทันได้ ก็ต้องเป็นผู้เจริญโดยอานาปานสติ ทรงฌาน เจริญฌานเอาไว้ตั๊ว จากหนักมันก็เป็นเบา จากเบามันก็เป็นหาย จั่งซั้นแหล้ว นี่แหละเป็นหยังจั่งให้ทุกคนทรงฌานเอาไว้ ทำความรู้สึกอยู่ในกายเจ้าของเอง หน้าผากนั่นแหละ นิ่มนวล นิ่มนวลอยู่ตรงนั้นแหละ นั่นแหละ ผลแห่งสมาบัติอันนั้นมันสิรักษาเฮาเองโดยที่เฮาก็บ่ฮู้ว่ามันรักษาแบบใด เมื่อเวลาเกิดเหตุการณ์จวนตัวปุ๊บ มันสิออกมาแสดงเอง โดยที่เฮาก็บ่รู้ว่ามันสิแสดงยามใด เป็นแบบใด เฮ็ดแบบใด มีแต่รอดมาแล้วจั่งเอามาเว้า แนวหมู่นี้ จั่งเอามาเว้าให้กันฟัง หลายเหตุการณ์โพดดอกที่คนเป็นมานี่ แต่ว่าสังเกตคำเว้าหลวงพ่อแน่ แต่ว่าอย่าก็คืออย่า ตอนนั้นคือตอนนั้น แต่ว่าไปคือไปโลด นั่นแล้ว มันเกิดมาแล้ว นี่แหละที่หลวงพ่อบอกอยู่เรื่อยๆ สติมันสิมีได้ตอนที่มันได้ขาด และตอนที่มันได้เสียไปแล้ว คนจั่งมีสติ พอจั่งระลึกได้ว่าควรหรือบ่ควร ถูกหรือผิด มันได้เสียสติไปแล้ว รู้จักบ่ล่ะ คือมันเสียนั่นน่ะ มันถูกแล้ว เกิดเหตุการณ์ผ่านมา พลาดไปแล้ว จึงมีสติระลึกได้ โอ้ย ใครกูฟังความหลวงพ่อซะ นั่น ตอนนั้นมันบ่ฟังเลย เพราะว่ามันขาด มันบ่ใคร่ครวญว่าเพิ่นเป็นหยังคือว่าจั่งซี้ มันบ่ว่า พู้น ป่วยแล้ว ขาหักแล้ว กรามหักแล้ว อันนั้นอันนี้เป็นอุบัติเหตุแล้ว โอ้ย ใครเฮาเฮ็ดนำหลวงพ่อซะเนาะ นั่นแหละเอิ้นว่าสติ เมื่อพลาดไปแล้ว ขาดไปแล้ว จึงระลึกได้ เงินสิมีค่าตอนใด ตอนมันบ่มี ตอนมันมีมันใช้เอาสนุกสนานเพลิดเพลิน นั่นแหละแบบเดียวกัน เฮา วิธีฝึกของเฮา คือการทรงฌานเจริญฌาน มันหลายโพดเด้ ผู้เพิ่นเป็นผู้ชำนาญในฌาน การเข้าการออกการทรง คือพระโคติกะนี่ก็เป็นผู้ทรงฌานเจริญฌาน การเข้าการออกได้คล่องอยู่เด้ แต่ว่าเพิ่นบ่ประกอบไปด้วยปัญญานำซื่อๆ เพิ่นก็เลยเข้าใจว่าฌานของเพิ่นน่ะมันเสื่อม คือเพิ่นเข้าไปติดไปชินในความสงบซื่อๆ ดอก เพิ่นเข้าไปชินในฌานสี่ เข้าไปเมื่อไหร่ เมื่อไหร่มันเบิดกำลังของมัน มันก็ออกมา เข้าไปหม่องหั้นแล้วมันสิเป็นเจโตวิมุตติ มันเป็นความสุขที่ปราศจากเบิดทุกอย่างที่บ่อาจสามารถเข้าถึงได้ คือว่าเข้าไปได้ห้ามื้อออกมาแล้ว ก็เกิดความทุกข์คือเก่า เลยกังวลใจว่าฌานกูนี่เสื่อมบ่นะ เพราะว่าเพิ่นบ่ไปประกอบด้วยปัญญา โดยการเห็นตามความเป็นจริงว่า สิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นดับเป็นธรรมดา แม้ความสงบนี่ก็บ่เที่ยง แม้สงบก็บ่เที่ยง บ่สงบก็บ่เที่ยง บ่ควรเข้าไปถือเอา เพิ่นบ่ได้เห็นตัวนี้ ก็เป็นธรรมดาแหละ เพิ่นก็อยู่โดยการทรงฌานเจริญฌานมาเรื่อยๆ ที่เป็นเข้าไปหนักๆ ในตำราเขียนไว้ว่าเป็นถึงเจ็ดครั้ง หมายถึงว่าเข้าไปในฌานที่สี่ มันดับการรับรู้ทั้งเบิด มันหยุดความรับรู้ภายนอก ตา หู จมูก ลิ้น กาย ใจ บ่รับรู้อิหยังเลย มีแต่ความสว่าง มีแต่ความว่าง สงบเบิดทุกอย่างเลย เอิ้นเจโตวิมุตติ หลุดพ้นทางปราศจากความคิดนึกความรู้สึก จึงเกิดขึ้นไม่ได้ บริสุทธิ์ในเจโตวิมุตติ แต่ว่าบ่ทันได้เห็นตามความจริง บ่บริสุทธิ์ด้วยปัญญา นั่นแหละ จนถึงครั้งที่เจ็ดแล้วก็ตัดสินใจตัวบัดนี้ ตัดสินใจ เอ้า มันคือเสื่อมดูแท้ มันคือเป็นนั่นดีแท้ สมควรสิให้มันตาย จนทรงฌานไว้ จักบ่ล่ะ เมื่อคิดพิจารณาเรียบร้อยแล้วก็ต้องปาดคอเจ้าของเอง ฆ่าตัวตาย ถ้าเว้าภาษาเฮานั่น ปาดคอเจ้าของเอง แล้วเข้าสู่การทรงฌานเจริญฌานแล้ว ประกอบไปด้วยการวิปัสสนา เห็นตามความเป็นจริงว่าสิ่งทั้งหลายมันบ่เที่ยง ร่างกายเป็นรังโรคมั่ง ร่างกายเป็นรังของโรค ร่างกายนี่ก็บ่เที่ยง บ่เป็นของเฮา บังคับบ่ได้ บ่มีหยังควรเข้าไปถือเอาได้ สิ่งทั้งหลายทั้งปวงนี่เป็นอนัตตาทั้งเบิด หาความเข้าไปถือเอาว่าเป็นของตนก็บ่ได้ นี่ คำว่าอนัตตาก็เลย สุดท้ายแล้ว ทุกคนก็ต้องตายทั้งเบิดเลย เพิ่นจั่งเข้าสู่คำว่าวิปัสสนาหม่องนี้ เพิ่นบ่ได้ตายในการเข้าเด้ เพิ่นตายในการทรงเด้ บัดนี้ เนี่ย ตายทั้งในการทรงแล้วก็บรรลุในการที่ทรงอยู่ ที่พวกเฮาเฮ็ดอยู่นี่ เป็นทั้งสมถะและวิปัสสนาอยู่ในตัวเดียวกัน ถ้ากำลังมันถึงแล้วมันสิเป็นดอก แนวอื่นๆ นั่นน่ะ บ่ได้แม่นของน้อยเด้ พุทธเจ้าสอนเรื่องฌานสี่เด้หลายที่สุด บ่ได้สอนเด้อันอรูปฌานสี่นั่นน่ะ มีแต่มันเข้าไปเอาเอง เพิ่นยังแก้ให้ พอให้คลายความสงสัยให้ถิ่มมันซื่อๆ เด้ เห็นบ่ คือในโอวาทปาติโมกข์ เว้าแต่เรื่องฌานสี่หนึ่งเด้ บ่ได้เว้าถึงอรูปฌานสี่เด้ แต่ผู้เขาเจ้าเป็นอยู่แล้ว เพิ่นก็แก้แค่ให้ถอยลงมาซื่อๆ จั่งซั้นแหละ หรือว่าให้ปรับปรุงไปได้ใช้ในการออกไปนอกโลกซื่อๆ เด้ นั่นแหละ จั่งว่าที่พวกเฮาเฮ็ดบ่แม่นของน้อยเด้ การทรงฌานคือการทำความรู้สึก อยู่ในร่างกายของเฮาจุดเดียว ที่ว่านิ่มนวลกลางหน้าผากกลางหัวเฮาเองนี่แหละ เฮ็ดอยู่บ่ส่ำนั้น บ่ต้องไปคิดไป นึกไปพาไปผ่านหยังมันดอก อิหยังเกิดขึ้นก็ให้รู้เฉยๆ รู้ไปซื่อๆ นั่นแหละ บาดมันสิสรุปแล้ว มันสิสรุปเอาเองดอก โอ้ อันนี้เกิด อันนี้ก็ดับ การเห็นจั่งซี้ เฮาเห็นในตอนนี้ อีกจักหน่อยมันก็หนีไปเนี่ย เอา การพบคือการเริ่มจาก บ่มีหยังที่แซ่ให้เฮาเห็น ให้เฮาฮู้อยู่จั่งซั้นตลอด สิ่งทั้งหลายทั้งปวง มันก็เป็นของเกิดของดับ ของบ่เที่ยง ของบ่จีรังยั่งยืนนอน มันจั่งสิเป็นไปดอกหน้า แนวนั้น แต่ตอนนี้เฮายังมีชีวิตดีอยู่ ก็คืออย่าประมาทไป ให้อยู่ใน ทำความรู้สึกอันเป็นหนึ่ง หนึ่งกับหนึ่งคือรู้สึกโตนั่นแหละ บางคนก็อยู่กับลมหายใจได้ บางคนก็อยู่กับความรู้สึกตรงกลางคิ้วกลางหน้าผากได้นะ แต่ถึงแม้นว่าความรู้สึกตัวนี่เนาะ จุดเริ่มต้นเด่นชัดที่ให้เน้นเอาไว้นี่คือกลางหน้าผากก่อน บัดนี้แม้นมันสิเคลื่อนขึ้นไปสู่กลางหัว นิ่มนวลนึบๆ ยายอันหนึ่ง ยายอันมาตาขอนแก่นบอก พุ้นละทางนั้น ลาวว่ามันเป็นต้นๆ หรือมันเป็นยาวๆ ลาวว่าเป็นหน้าผากยาวๆ ฟังเด้อยายอันนั้น จะให้เจ้ากับอยู่หน้าผากยาวๆ เจ้านั่นแหละ ยายหน้าผากยาว เจ้าอยู่กับหน้าผากยาวนั่นแหละ เวลาสิเป็นมันต้องเป็นเอาเองดอก ยายอีกหนึ่งว่าเป็นตึงๆ เจ้าก็อยู่หม่องตึงๆ หน้าผากเจ้านั่นแหละ ผู้เป็นต้นๆ ก็ต้นๆ หน้าผาก ผู้เป็นบ่อนๆ ก็บ่อนๆ อยู่หน้าผากนั่นแหละ ก็ความรู้สึกเดียวกันนั่นแหละ ศัพท์ตัวนั้นน่ะนะ มันเป็นศัพท์แห่งความรู้สึก มาถ่ายทอดสื่อสารกันซื่อๆ เด้ อันเดียวกัน ถ้ามันเคลื่อนเข้าไปสู่กลางหัว ก็ให้รู้สึกอยู่ที่กลางหัว ถ้ามันเคลื่อนลงมาที่กลางอก ก็ให้รู้สึกอยู่ที่กลางอก นี่เอิ้นว่า รู้เฉยๆ หรือจิตหนึ่ง รู้เฉยๆ แค่รู้สึกตัวนี่ รู้สึกตัวนี่เป็นเวทนาในเวทนาเด้อ เป็นอุเบกขาเวทนาเด้นั่นนะ อันเกิดจากการไม่คิดไม่นึก เฮาบ่กระจายความคิด บ่ได้กระจายความคิดออกไปหาบุคคลสัตว์สิ่งของอดีตอนาคต เรื่องราวต่างๆ เกิดขึ้นบ่ได้ จิตมันรวม เอิ้นว่าจิตมันรวม รวมรู้ รู้สึกตัวนั่นล่ะรวมรู้ รู้สึกตัวจั่งซั้น รู้เฉยๆ บ่ต้องไปปรับปรุงเปลี่ยนแปลงดัดแปลงอิหยังมันดอก แม่นอิหยังสิเกิดขึ้น ผ่านตาเฮา ผ่านหู ผ่านจมูก ผ่านลิ้น ผ่านกาย รู้สึกโตก็รู้อยู่จั่งซั้นแหละ เวลามันสิฮู้จักว่าอนิจจังอนัตตา มันสิฮู้จักในหั่น มันก็ฮู้จักแล้วล่ะ จริงๆ มันนั่นล่ะ แต่ว่ามันต้องหาเครื่องอยู่ อันนี้เป็นเครื่องอยู่ในขณะที่มีชีวิตอยู่ และผลหรืออานิสงส์ของการคงฌานเจริญฌานอันนี้นะ ผลแห่งสมาบัติหรือสมบัติอันเป็นของจริงของเฮาเองนะ คนฝึกแต่น้อยสิบ่ค่อยป่วย ก็คนหนุ่มๆ ขึ้นมาแน่ก็สิป่วยตอนอายุเท่านั้นเท่านี้ หายเด้ นั่นแหละ ถึงว่าอกุศลกรรมทั้งหลายให้ผลบ่ได้ แต่คนเฮ็ดอยู่จั่งซี้ตลอดนั่นนะ คนที่ป่วยอยู่แล้วก็ทุเลาเบาบางลงมานะ ทนป่วยหน่อยก็หายได้ บาดนี้เน้นย้ำพวกที่ว่าป่วย เป็นโรคกระเพาะอาหารก็ตาม เป็นโรคหัวใจก็ซ่าง ปอดก็ตาม ถ้าเฮ็ดไปแล้ว พวกที่มีความนิ่มนวลอยู่ระหว่างกลางหน้าผาก ลองทั้งสองโลดก็ได้ บ่เป็นหยัง ถ้ามันนิ่มนวลเย็นอยู่ระหว่างกลางหน้าผาก แย้มปาก แย้มปาก สูดลมหายใจเข้าไปทางปาก ปากกับจมูกมันเข้าพร้อมกันนั่นแหละ เฮามีความกังวลเกี่ยวกับโรคอยู่ตรงจุดใด ความรู้สึกนิ่มนวลตรงกลางหน้าผาก มันสิไหลลงไปเอาเองดอก มันสิเคลื่อนไปเอาเอง โดยที่เฮาบ่ต้องกำหนดว่าให้มันเคลื่อนไป ให้มันเป็นแบบใด ให้มันเป็นแบบนั้นแบบนี้ ตามที่อย่าเอาความอยากตัวนั้นมาขวาง แต่ว่าเฮ็ดไปเฉยๆ เวลาเฮาแย้มปาก สูดลมหายใจเข้าไปลึก คนที่มีความกังวลเรื่องเกี่ยวกับท้อง มันก็สิไปเย็นในท้อง นิ่มนวลเย็นนึบๆ ในท้องเอง คนที่มีโรคหัวใจ คนที่มีโรคปอด โรคตับ มันก็สิไปเย็นในระหว่างกลางอกออก คนที่มีโรคหัวใจสิมีความรู้สึกว่าเย็นเป็นพิเศษในหัวใจ สิเป็นรู้สึกว่าเย็นเป็นพิเศษนะ รู้จักพิเศษบ่ ในหัวใจนั่นแหละ อันนี้หลวงพ่อก็เคยเป็นมาแล้ว เวลาหัวใจเต้นแฮงๆ ปุ๊บ คล้ายๆ กับเข็มแทง แทงมาแต่ทางหลัง เสียดออกหัวใจ คิดว่าหายใจบ่เข้าเลย ตึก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  อันนี้ฝืนดันหายใจเข้าใส่เลย ใส่เลย เจ็บก็ซ่าง คือเฮ็ด สูบยาตำเข้าไปอีก ให้มันเจ็บคักๆ นั่นล่ะ จนว่าฮากเลือดออก ก็เฮ็ดมาแล้ว และค้นหาตัวเอง ว่าก็มาใช้วิธีนี้ บ่ได้สนใจ แต่ว่าเฮ็ดทดลอง จักว่าแย้มปากลงไปมั่ง บางทีก็หุบปาก แต่ว่าใส่ลมหายใจยาว ยาวลงไป ไปเย็นปุ๊บอยู่ตรงหัวใจนี่แหละ สองสามครั้งหาย บ่เป็นอีกจักเทื่อเดี๋ยวนี้ แต่โดนแล้วเด้นี่ เว้าคืนหลังเมื่อ 20 หรือ 30 ปีพุ้นบุ ประมาณนั้นแหละ 20 กว่าปีนี่แหละ ที่ว่ามันเป็นหนักๆ ก็เฮ็ดแบบนี้ สำหรับคนที่ว่ากังวลเกี่ยวกับท้อง กังวลเกี่ยวกับตับ เกี่ยวกับปอด เกี่ยวกับไต หยังก็แล้วแต่ กังวลเกี่ยวกับโรคหัวใจจั่งซี้ แล้วก็พวกที่เป็นไมเกรน อันหยังก็ซ่างที่เป็นเกี่ยวกับหัวนั่นน่ะ เส้นเลือดในสมองก็ตาม ไมเกรนก็ตาม อิหยังก็ซ่าง แย้มปาก พวกนี้ แย้มปากแล้วมันเย็นเข้าไปเบิดนี่ เราสังเกตความรู้สึกขนสิลุกขึ้นระหว่างไททอย ไททอยกับงอน ไททอยแล้วก็งอน ขนลุกวืด วืด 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 เฮ็ดไปมื้อละสองสามเทื่อ เฮ็ดไปจั่งซั้น แย้มปาก สูดลมเข้าทางปาก นำหัว หูดังพร้อมมาแหละ สังเกตเบิ่งตัวนั้น วืด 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 ขึ้นโลดดอกนั่น ขนลุกนั่น นั่นแหละ สำหรับที่เกี่ยวกับกังวลเกี่ยวกับท้อง อันนี้ให้พิสูจน์เอา ใส่ลมหายใจยาว นี่ มันหน่วงๆ อยู่กลางหน้าผากแล้วนี่ ใส่ลมหายใจยาวลงไปโลด ไอ้ตัวนี้มันสิเคลื่อนลงเอาเอง บ่แม่นเฮาบังคับให้เป็น บ่แม่นอิหยังใดๆ ทั้งสิ้น แต่เฮ็ดวิธีนี้แล้วมันสิเป็นเอาเอง สำหรับคนที่เกี่ยวกับหัวใจ ปอด ตับ หรือท้อง ส่วนคนที่กังวลทางหัว แย้มปาก แย้มปากมันสิวื้อๆ ขึ้นดอก สังเกตเบิ่งเอาเองในตัวเองนั่นแหละ คนบ่เป็นหยังก็ทรงฌานไป เฮ็ดเวียกไป มันบ่เมื่อย ความคิดเฮาบ่กระจายไปนำงาน บ่ได้เร่ง บ่ได้ฟ้าว งานบ่ได้เร่ง เฮ็ดอันนี้แล้วสิไปเฮ็ดอันนี้ อันนี้ อันนี้พุ้น ความคิดกระจายไปกับเรื่องราวต่างๆ งานต่างๆ จั่งซั้นแล้ว มันก็เลยเมื่อย จิตบ่ได้พัก เฮาต้องหาที่พักจิต ก็คือนี่แหละ ความรู้สึกอยู่ในกาย รู้สึกในกายเฉยๆ เห็นหยังฮู้หยังก็อย่านำเข้ามาคิดดอก มันจั่งสิไปเองอีกดอก ระดับต่อไปของมันเอง แล้วเฮ็ดจั่งซี้ ให้ทำความรู้สึกโตจั่งซี้ ส่วนมากคนมันบ่รู้สึกโต มันกระจายความคิดไปตามจินตนาการต่างๆ ไปเว้าเพ้อเจ้อเพ้อฝันไปทั่วทีปทั่วแดนนั่นแหละ เว้าตั้งแต่เรื่องอยากได้ดีมีเป็น ได้นั่นได้นี่ จั่งซั้นจั่งซี้ มีนั่นมีนี่ เป็นนั่นเป็นนี่ เห็นนั่นเห็นนี่ รู้นั่นรู้นี่ บ่รู้สึกโตเลยเด้นั่นน่ะ ขาดสติสัมปชัญญะพวกนี้น่ะ วิญญาณไปปราศ หมายถึงการรับรู้ความรู้สึกตัวในของบ่มี บ่ต่างจากผีดิบ จั่งซั้นล่ะ เพราะว่ามันพูด มันไปเอาความรู้สึกดีใจเสียใจอยู่กับสิ่งที่คิดถึง ความรู้สึกโตน่ะบ่มีพวกนี้ นั่นแหละ บ่ต้องไปอิหยังมาก เฮ็ดตามวิธีนี่แหละ ทำความรู้สึกตัวอยู่ ณ จุดใดจุดหนึ่ง เรียกว่าเป็นฐานที่ตั้งแห่งจิต เมื่อมีฐานที่ตั้งแห่งความรู้สึก หรือความรู้ คำว่าฐานที่ตั้งแห่งจิตนะ เมื่อมันตั้งอยู่ในฐานดีแล้วไม่หนีห่างไปไหน เรียกว่าสมาธิ จิตตั้งมั่น ความรู้ตั้งมั่นอยู่ ณ จุดที่จุดเดียวนะ จุดเดียวเลย นึบๆ อยู่นี่แหละ กายเวทนาจิต จิตเวทนากายก็รวมลงไว้ กายก็คือความ กายในกายก็เอาความรู้สึกนี่แหละ ไว้นี่ เวทนาในเวทนาก็เอาความรู้สึกอันเป็นกลางๆ มาไว้ตรงกลางหน้าผากเฮานั่นแหละ จิตในจิตก็คือสติกำกับจิต สติแปลว่านึก นึกได้ เอา มึงคิดไปแล้วเนาะ ดึงกลับมา ให้มันมาอยู่นี่ ให้มันมาอยู่หม่องเดียวนี่ เท่านี้ เฮ็ดอยู่จั่งซี้ มันจั่งสิฮู้จักดอกคำว่าวิปัสสนาคือหยัง เพิ่นบอกให้แจ้งแล้ว บ่คิดเอาก็ได้ เห็นตามเพิ่นที่เพิ่นเว้า ทิฏฐิปัตตะ เห็นตามความเป็นจริง ทำความเห็นให้ตรงกับความรู้สึกเจ้าของ กับเรื่องราวต่างๆ ภายในชีวิตจริงของเจ้าของเอง ทิฏฐิปัตตะ ทำความเห็นให้ตรง มันตรง มันยอมรับ แหม นอกนั้นก็เป็นแค่เครื่องอยู่ซ่อมตาย ใจนี่ให้กินอาหารทิพย์ คือปีตินั่นน่ะคืออาหารทิพย์ กายก็กินอาหารหยาบ ปลูกบักหุ่งบักหอย ตำกินไปส่ำตาย มีเท่านั้น สิมีอิหยังอีก แล้วให้เฮ็ดไป เฮ็ดไปจั่งซี้แหละ เฮ็ดไปจนตาย เฮ็ดจั่งใดก็ตายอยู่แล้ว ป่วยก็ตาย บ่ป่วยก็ตายนะ แต่ว่าก่อนสิตาย พวกเฮาสิบ่มีที่อยู่ของจิต เรียกว่าจิตมันบ่ตั้งมั่น คำว่าจิตกับผู้รู้ ผู้รู้กับจิต มันสิไปรู้สึกกับทรัพย์สมบัติ ลูกหลานเหลนหล่อน นี่ มันเลยสิไปทำความรู้สึกอยู่กับลูกหลานเหลนหล่อน บัดนี้เฮาทำความรู้สึกอยู่ในกายเฮาเอง เป็นอุเบกขา เวลาตายมันก็บ่กังวล บ่เร่าร้อน บ่ทุรนทุรายอิหยัง มันก็คอย มันสิรอคอยแต่เวลา มันสิรู้แม้กระทั่งใจขาด รู้ เป็นหยังสิบ่รู้ มันสิรู้โลดดอกคนสิตาย ถ้าเฮาเฮ็ดสมาธิจิตตั้งมั่นดีแล้ว มันก็ดี ตั้งมั่นดีแล้ว หมายถึงตั้งมั่นอยู่ในลมหายใจกับอุณาโลมนี่แหละ หรือหน่วงๆ อยู่กลางหัวก็ซ่าง นี่มันสิอยู่ทรงอยู่จั่งซี้ ความคิดมันสิบ่กระจายไปหาลูกเต้าเหล่าหลานเหลนหล่อน ตลอดทั้งทรัพย์สมบัติและเรื่องราวต่างๆ มันบ่ไป เมื่อมันบ่ไป มันก็สร้างอารมณ์บ่ได้ มันบ่มโนภาพ มันบ่จินตนาการ ก็สร้างอารมณ์ได้ มันก็รอคอยแต่เวลาตาย บาดเวลาตายจริงๆ ปุ๊บ มันก็รู้ของมันเด้ รู้นี่ออกมาต่างหากเด้ บาดพี่จะเบิ่ง มันสิเย็นจากตีนกับหัวนี่ ทางหัวนี่สิเย็นช้าลงไปกว่า แต่ว่าทางตีนเย็นขึ้นมาเร็วเข้า เร็วเข้า มันสิมารวมตัวนี้เด้ ตัวหยุด ตัวหัวใจ มันสิหยุดอยู่ตรงหัวใจ มันฮู้จักฮอดหัวใจหยุดเต้นพุ้นเด้ ดับปุ๊บลง อันรู้ต่างหากเลย มันหังบ่เป็นโตเด้ คือรู้อยู่จั่งซั้นแหละ มันสิรู้ขนาดนั้นน่ะ ดับปุ๊บลงมันแบบ จิต หมายถึงว่ามันบ่มีหม่องตั้งไป มันบ่ห่วง บ่กังวลกับไผ บ่คิดถึงไผ มันก็ว่าง มันก็ว่างของมันเอง มันก็ดับ มันก็เป็นนิพพาน นั่นแหละ สุดท้ายแล้วปุ๊บเนี่ย มันสิมารวมตรงลมหายใจเด้ ตาย แต่ว่าตอนนี้เฮาหาเครื่องอยู่ซะก่อน ทรงฌานเอาไว้นี่ ทรงตัวนี้ ความรู้สึกเดียวนี่ หาเครื่องอยู่ บาดสุดท้ายเนี่ย บาดใจสิขาดกับหัวใจสิขาดน่ะ มันสิพร้อมกันไปเองดอก ลมไปก่อน ขาดลมปุ๊บ ตัวนี้ก็หยุดปุ๊บ จั่งซี้มันสิเป็นแบบนี้ คนตาย นั่นแหละ ฝึกไป เฮ็ดจั่งใดเฮาก็ตายอยู่แล้ว นะ ยังว่าให้เอาตัวเองคิดเปรียบเทียบอารมณ์ความรู้สึกต่างๆ เฮ็ดแบบนี้ เฮ็ดคือเพิ่นสอนเพิ่นว่าอยู่เดี๋ยวนี้ แสดงอยู่เดี๋ยวนี้ มันก็บ่คิดมากเด้เนาะ มันก็ยังก็คิดเอาเทียบเอาเองกับเจ้าของเองตั๊ว นั่นแหละ รู้สึกสวะสวางแบบใดก็ว่าไป หรือกังวลแบบใดก็ว่าไปในตัวเอง เจ้าของเป็นผู้ได้รับรสชาติแห่งความจริงของเจ้าของเองเด้ รสแห่งธรรม เอิ้นว่ารสแห่งความจริง วิมุตติรสบ่ให้ไผได้ มันบ่คือตำบักหุ่ง ตำบักหุ่งมันปันกันกินได้ ขนาดกินถ้วยจานเดียวกัน คนห้าคนยังผู้หนึ่งว่าเข้มโพด ผู้หนึ่งก็ว่าบ่พอดีแล้ว ผู้หนึ่งคันว่ามันเผ็ดกว่านี้คือสิพอดีเนาะ ไปหั่นเด้ นั่นแหละ แต่ว่าอันนี้เฮารู้ด้วยตัวเฮาเอง อยู่จั่งซั้น อยู่ในความรู้สึกโต อยู่นิ่งๆ อยู่เฉยๆ อยู่ว่างๆ อยู่ว่างๆ มันหังว่างเอาเองดอก มันหังสิเห็นดอก คำว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา เฮาบ่อาจสามารถสิไปรั้งไว้ ให้มันเป็นไปดังใจเฮาเนาะ เนี่ย มันเป็นของมันแบบนี้เนาะ อันใดเกิดดับ เห็นสิ่งนั้นแล้วก็ผ่านไป ได้ยินสิ่งนั้นก็ผ่านไป รูปรสกลิ่นเสียงผ่านไป ผ่านไป โอ้ มันเป็นของมันแบบนี้ เฮาอยากให้มันดึงไว้ให้เป็นดังใจของเฮา มันก็ดึงบ่ได้นี่ มันก็เห็น นั่นแหละเห็นอนิจจัง ถ้าเฮาดึงไว้ ควบคุมไว้ อยากให้มันเป็นดังใจ นั่นแหละทุกข์ ทุกขตาเลยล่ะ ทุกข์เต็มๆ เลยเอิ้นว่าทุกขตา ทุกข์เต็มอัตตา ตัวตน นั่นแหละ ถ้าเห็นอนัตตา นั่น ขาดจากความอยากให้เป็น ขาดจากความยึดถือ ขาดจากความอยากได้แล้ว นั่นแหละเอิ้นว่าอนัตตา พอเฮาเห็นเป็นสุญญตา โลกนี้เป็นของว่างเด้บาดนี้ นั่น จิตก็อยู่โดยลำพัง จักว่า มันก็เป็นสุญญตาวิโมกข์ บ่ได้เกาะเกี่ยวกับสิ่งใด รู้อยู่ซื่อๆ จิตนั่นเลยรู้อยู่ซื่อๆ รู้ว่างๆ รู้ว่างๆ ขาดจากความยึดถือ เลยเอิ้นสุญญตาก็ว่า นั่นแหละ เอา พอ